วันนี้โยมตังหลายเป๋นวันสำคัญวันนึ่งแห่งชาติ คือเป๋นวันคล้ายวันพระราชสมภพขององค์สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระพันปีหลวงของแผ่นดิน ฉะนั้นในวันนี้พสกนิกรทุกหมู่เหล่า หน่วยงานราชการ ต่างก็จะได้แสดงออกซึ่งความจงรักภักดีต่อพระองค์ท่าน อาตมาภาพรายการนี้จบในสักกำ ก็จะไปร่วม ไปเจริญพุทธมนต์ สมาธิภาวนา ร่วมกับพระสงฆ์ และหน่วยงานองค์กรต่างๆ ณ ตี้มหาลัยน็อตเชียงใหม่ มหาลัยน็อตอยู่ในเขตอำเภอหางดง อยู่ในเขตจังหวัดเชียงใหม่ เอาละ ต่อไปเฮามาปู๋จาพระรัตนตรัย แล้วเจริญพุทธมนต์ เจริญสมาธิภาวนาไปในตั๋วถวาย เป๋นพระพรชัยมงคล ตั้งใจ๋เน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญญิจา ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสา โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สะมะทะกะตา ภะวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นะโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงจุสังคะเน เอเตนะสัจจวัจเจนะ โสตถิเต โหตุ สัพพทา เอกทาธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาปาทา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะสัจจวัจเจนะ โสตถิเต โหตุ สัพพทา ปะหินา เตจะ อาปาทา ทินนานัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปปติธัมตัง เอเตนะสัจจวัจเจนะ โสตถิเต โหตุ สัพพทา สักกัตโต พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต สังธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริหารูปสมะนัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตโต สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต ปรมราชินีนาถา ภูมิพระสาราชิโน ทัสสะมินทะภูปาสัสสะมาตุภูตายัสสะสินี สัมพุทธมามาคา อัคคพุทธธัมเม สมาหิตา ปุญญาธิการะสัมปันนา ทานะชาสยะสังยุตตา สิริยากิตติจาปิ อภิกันตา อภิคณัง นิสัมมาคาริณิโหติ อติสันหาวิยัจเจติติกา เอสาหิรัตถวาสินี อัฏฐายะจะ หิตายะจะ สัมปาเทติ กัลยาณิ มหากัรุณยะเจตสา สิปปะนิจิวะโนปาเย สัตตะเกจะ อนุสาสติ พะโหสิปิกัมมันกัปปะกัมมันจะ อนุคันหาติ โยนิโส วะโนทะกานุรักขายะ สัพพะทาพุทธิสายินี พะหุกัตเถ สิกขาปะเต พะกุปะเต วิจักขณา ตัสมาหิรัตถวาสินัง สัมมาภิตา อติปิยา อิทานิสาวะโย วุตตา เทนะสาวะระมังคะลัง รัตนัตตยานุภาเวนะ กัตตะปุญญัสสะเตชะสา วิสิทธาราชมาตาสา ทีฆายุกานิรา มยา วัณณูเปตา พะลูเปตา สุขิตา โหนตุ สัพพะทา ทุกขะโรคะพยาธิหิ ปะปะกะเหนิมุจจตุ จิรัญชีวะตุ ทะยานัง สิริพุทธาวิเศษโต วะรากิตติยะสะโคจา ปัญญายันตุ นิรันตะรังติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันเป็นสมาธิ อาตมาภาพ ขอถวายพระพรชัยมงคล ขอให้สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ขอให้พระองค์ท่านนั้น จงทรงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระเกษมสำราญ ขอพระองค์จงทรงมีพระชนมายุ ยิ่งยืนนานได้ 120 พระพรรษา ยิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุได้บอกหมายไว้ว่า เถิงฝนบ่ตก เถิงฟ้าบ่ฮ้อง ลมบ่หนัก ก็บ่ดีประมาท เพราะเรื่องของภัยธรรมชาติมันจะเกิดมาเมื่อใดก็ได้ เหมือนแต่ว่า จั้งเขาจะตกแต่ไม่ตก ญาติโยม ตั้งแต่ตะวามาจนถึงปัจจุบัน 24 ชั่วโมงนี้ ตะวานี้ฉันเจ๊าแล้ว ก็ได้มีญาติโยมเดินทางมาจากบ้านป่าอ้อย อำเภอสันป่าตอง มากระทำบุญ มากั๋นนัก มากั๋นหลาย ไปแสวงบุญต๋ามวัดต่างๆ ต้องขอขอบใจ๋ตี้มีวัดหนองตองวัดนึ่ง ตี้ญาติโยมมา ต่อจากนั้นมีญาติมีโยมปี้น้อยสง่า โยมวนิดา กันติยะ ลูกสาวหลานเหลน ก็เป๋นอาจิณมากระทำบุญอยู่ตลอด ค่ำวันจันทร์กับวันอังคาร ปาลูกเต้าหลานเหลนมา ต้องขออนุโมทนาขอบใจ๋ ในน้ำจิตน้ำใจ๋ของเจ้าภาพเป๋นอย่างมาก จนฉันเพลแล้วตะวาก็ตึงบ่ได้ไปไหน ค่ำมาอาบน้ำอาบท่า ออกปฏิบัติงานพระธรรมทูต คือทูตแห่งธรรมะ เหมือนกับพระโสณะ พระอุตตรเถระ ได้นำเอาพระธรรมคำสอนในทางพุทธศาสนา มาเผยแผ่ในประเทศไทยเฮา ตังสุวรรณภูมิ นี่ตุ๊เจ้าธรรมทูต ก็หลายต๋นหลายองค์ พระนักเผยแผ่ก็หลาย ถ้าขึ้นแล้ว ก็หื้อเด็กเยาวชน 11 12 คน ซึ่งเอามาอยู่วัดหนองตอง รอพร้อมก็จะบวชให้ ฝึกเด็กเป๋นผู้ราธนาธรรม และมีก๋านตี๋กลองสะบัดชัย เพิ่งฝึกมาได้ประมาณบ่สักกี่เสาร์กี่ทิศ โดยสาเหตุอยากจะหื้อละอ่อนได้ฮู้เถิงประเพณีวัฒนธรรม เพื่อจะได้จ้วยกั๋นฮักษาต่อไป ญาติโยมแต่ละวัดมีกองมีกองอยู่บ่เลอะครบจุม สิ่งตี้ต๋ามมาก็คือเขียมหาคนตี๋ยาก มันหมดรุ่นหมดราวไป ถ้าบ่สร้างละอ่อนรุ่นใหม่ บ่กำกับกำกาเขาต่อไปจะมีใผสนใจ๋ ในสมัยก่อนก๋องก๋องมีวัด พระน้อยกาตุ๊หลวงกาตี๋กั๋นสนั่นปั่นปื๊น ญาติโยมได้ยินได้ฟัง ฟั่งมาวัดมาวา กิ๋นก๋อง เสียงก๋องเสียงก๋องนั้นน่ะ มันก้องกังวาน ฉะนั้นถ้าว่าเจ้าละอ่อนไปตี๋ก๋องสะบัดชัยโซ แล้วก็อาราธนาธรรม ทำนองสรพัญญะ เด็กฝึกใหม่ได้วันสองวัน ก็จ้วยกั๋นสนับสนุนดีมาก ปี้น้องญาติโยม คืนแล้วเตสน์โดยต้านเจ้าคณะตำบลหนองควายวัดขุนเส กลับมาเถิงวัด ตะวานี้เกือบ 4 ทุ่ม 3 ทุ่ม 50 กว่านาที ต้องขอขอบใจ๋ต่อตังท่านนายอำเภอ ปลัดเทศบาล กำนัน ผู้ใหญ่บ้าน บาศก บาสิกา คณะครูนักเรียน โรงพยาบาลส่งเสริมสุขภาพ ขอบใจ๋นักๆ ตี้ไปร่วมกั๋น ปี้น้องญาติโยมวัดปงป่าเอื้อง อำเภอสันก๋ำแปง ปะกั๋นปู้นเน่อ เดือน 12 เป็ง เมื่อคืนเน่อ ปี้น้องวัดตุ้งข้าวตอก อำเภอสันทราย ปะกั๋นบ่ายโมงเน่อ ตี้วัดตุ้งข้าวตอก อำเภอสันทราย เวลาบ่ายโมง บ่ายโมง เดือน 12 เป็ง ธรรมทูตวันพูกวันฮือ 16 ปะกั๋นตี้วัดก๋ำแปงงาม อำเภอหางดง วันตี้ 23 ปะกั๋นตี้วัดศาลา ตำบลน้ำแพร่ เวลา 2 ทุ่ม ระยะนี้ญาติโยมต้านผู้ฟังตังหลาย ต้องควรระมัดระวัง สิ่งตี้จะทำหื้อจิตใจ๋ของเฮาหดหู่ห่อเหี่ยว และจะบ่มีสง่าราศี มีอะหยังมาแปดมาเปื้อนด้านจิตใจ๋โยมระยะนี้ ขอหื้อลด ขอหื้อละเลิก ชำระด้วยศีลด้วยธรรม นั่นคือเรื่องของสิ่งตี้เป๋นมละคือมลทิน เรื่องมาแปดเปื้อนด้านจิตใจ๋ แต่ว่าได้อู้เถิงเรื่องความโกรธ ก็เป๋นตั๋วสำคัญตี้ทำจิตใจ๋มนุษย์ เศร้าหมองมัวหมองเหี้ยมโหด ทรมานทรกรรมสัตว์ได้ฆ่าได้ อาฆาตพยาบาทมาดร้ายกั๋นได้ ความโกรธเกิดมา ก็มีคู่อริ บ่สบต๋า บ่ชอบ เมื่อฮู้เมื่อหันก็จะโกรธจะเครียด จะฮิซ้ายแตน จะฮิซ้ายนี้ จะเอาคืนอย่างนั้นอย่างนี้ สะปะสะเปด อันนี้ก็บ่ดี มลทินอีกข้อนึ่ง ลบหลู่บุญคุณต้าน ลูกศิษย์ลูกหา ลบหลู่บุญคุณครูบาอาจ๋ารย์ ดูถูกดูแควนครูบาอาจ๋ารย์ เป๋นลูกเป๋นเต้าดูแควนป้อแม่ของตั๋วเอง เป๋นสามีดูแควนเมีย เป๋นเมียดูแควนผัว อยู่ตวยกั๋นตึงวัน ดูหมิ่นดูแควนคนอื่น ลบหลู่พระคุณของคนอื่น อย่างบางคนนี่ญาติโยม ตุ๊กข์ยากอับจ๋นล่นก็ไปหาเปิ้น ยามมั่งยามมีได้หน้าได้ต๋า อาแซบอาสอย คนบางคนนี่เล่าหน้าจ๋าขวัญเก่ง คนหน้าไหว้หลังหลอก ต่อหน้าอีกอย่างนึ่ง ลับหลังก็อีกอย่างนึ่ง มีตุ๊เจ้าหั้นต๋น ตุ๊เจ้าต๋นนี้ญาติโยม ครึกเตสน์ธรรมตี้หลวงป้อพระครูสุพลบุญญาภรณ์ หรือหลวงป้อทองวัดโสภณารามแม่ริม เตสน์ธรรมกัณฑ์ตี้ 5 ตุ๊จก ในสมัยนั้นอาตมาก็ปะต้านบ่อย ก็ถามต้านว่า ต้านเป๋นลูกศิษย์ใผ ผมเฮียนคนเดียวครับ ผมไปเฮียนกับใผ เพราะนึกว่าไปตี้หลวงปู่ ต้านพระครูโสภณ ผมไปครับ เอาคนเดียวผมหมดอะ นี่ละ ไปเตสน์จังหวัดพะเยา ก็ไปปะตุ๊เจ้าตั๋วเนี้ยเตสน์ ถามมันก็ปฏิเสธอย่างเงี้ย ต๋ามันบอดนะ ตึงสองข้างนะ ยังลืมคุณลืมบุญของครูบาอาจ๋ารย์ แต่อยู่มาบ่ช้าบ่นานต้านองค์เนี้ย ก็ได้เถิงแก่มรณภาพคือต๋ายไป ลูกเต้าบางคนก็ลบหลู่พระคุณของป้อของแม่ ด่าป้อด่าแม่ ว่าป้อว่าแม่ เล่าหน้าจ๋าขวัญป้อแม่ ดูถูกดูแควน เกิดมานี่ หิหาเอาคนเดียวหมดนี่ กระทั่งมาทวงบุญทวงคุณน่ะ มีหยัง บ่มีหยัง แตนตี้จะเกียมไว้ เผื่อข้าใหญ่ขึ้นมา อันนี้อยู่อย่างใดก็อยู่อย่างอั้น ดูถูกดูแควนป้อแม่ ลบหลู่ บางคนนี่ญาติโยม กั๋วเปื้อนป๊องมิตรสหายฮู้ ว่าอันนี้ป้อ นี่คือแม่ของตั๋วเอง มีคนคนนึ่งเป๋นข้าราชก๋าน ทำงานอยู่ ณ สถานตี้แห่งนึ่ง วันนึ่งเปื้อนฝูง เปิ้นก็ขึ้นไปแล้วก็ไปแวะ พอดีวันนั้นแม่มาพอดี แม่กึ๊ดเถิงหาลูกก็ไปเยี่ยมลูก เพราะวันนั้นไปธุระตี้อื่นมาแวะ เอา อีหล้า อีหล้า ไปก่อน ไป อย่าว่าแม่ของตั๋วเองก็กั๋วเปื้อนฮู้ เพราะคนเฒ่าใส่เกือบหนังแต๊ ใส่ฟองน้ำ ใส่เกือบแต๊เนาะ ฟองน้ำ ใส่ผ้าถุง สีหมองๆ เก่าๆ เพราะแต่งอย่างใดก็ได้ ผ้าใส่อย่างใดก็ได้ มันเป๋นคนเฒ่า แต่ลูกไม่ยอมรับ ต่อมาละอ่อนคนเนี้ย เยียะก๋านยังบ่ตันเกษียณต๋ายไป ลบหลู่พระคุณของป้อของแม่ อย่าไปเยียะ อย่าไปทำเน่อ วันนี้วันแม่ ลูกเต้าได้อยู่บ้านอยู่ก็จอง ได้ยินได้ฟังตุ๊ลุงว่าก็กราบตี๋นแม่ กราบตี๋นป้อ เจ็ดตี๋นหื้อเปิ้นเน่อ ปาป้อแม่ไปกิ๋นข้าวก็ดี มีหยังมาเลี้ยงมาถวายมามอบหื้อป้อแม่ก็ดี เป๋นบุญเป๋นคุณ อย่าไปลบหลู่บุญคุณเปิ้น อย่าไปถูกดูแควนเปิ้น มันจะเป๋นบาปเป๋นกรรมนะลูกเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตา กล่าวธรรมะดังนี้ พวกเราต้องมีสติ ลูกคนไหนที่มีสองฐานะ นะ ลูกเนี่ยมีสองฐานะ หนึ่ง เรามีแม่ของเราอยู่ และเราก็เป็นลูกของแม่อยู่ ฐานะอีกฐานะหนึ่ง เราก็เป็นแม่ของลูกอยู่ และเราก็มีลูกอยู่ เราพิจารณาดู แม่เราก็มีอยู่ และเราก็เป็นแม่อยู่ และเราก็เป็นลูกของแม่อยู่ และเราก็มีลูกของเราอยู่